부모님 사후에 형제들끼리 남이 되는 비극은 상속 분쟁 때문입니다. 평생 일군 소중한 재산이 가족 해체의 씨앗이 되지 않으려면 미리 준비해야 합니다. 가장 확실한 방법은 법적 효력이 있는 유언장 작성입니다. 자필 증서, 공정 증서 등 5가지 방식 중 자신에게 맞는 것을 선택하세요. 특히 주소와 날짜, 성명은 반드시 자필로 직접 쓰고 인감 도장을 정확히 찍어야 합니다. 내용이 모호하면 오히려 싸움의 원인이 되니 구체적인 상속 비율을 명시하세요. 유류분 제도를 고려해 미리 분배 계획을 세우는 것도 필수입니다. 마지막으로 유언 집행자를 미리 지정해 두면 사후 갈등을 방지할 수 있습니다. 법률 전문가의 조언을 받아 완벽한 유언 서류를 남겨두시길 바랍니다. 지금 바로 실천해서 가족의 미래와 평화를 지키도록 하세요.